প্রোফাইল পিকচার হিসাবেও নিজেদের ছবি সেট করা জায়েজ নাই। টাকা আসতেছে, টাকা আসতেছে, টাকা আসতেছে। ফু দেন, ফু, ফু, ফু। ফু দেন, ফু, ফু দেন, ফু। ফু দেন, ফু। ফু দেন। ফু দেন। ফু দেন। ফু দেন। পীর সাব, নাম কি? ফজলুল হক না? চরবোদার পীর। ইবা হদ্দে, এজিদ 100 রাকাত নামাজ পড়তেন, এজিদ হাফেজে কোরআন ছিলেন, হাফেজে হাদিস ছিলেন, তাহাজ্জুদ গুজার ছিলেন, তার গুণের কোনো অভাব ছিল না। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। 1500 বছর বাদে স্পষ্টভাবে যে পীরে এজিদর তারিফ গরের, আল্লাহর পক্ষত্তুন আওয়ামী লীগর ফলে ঠুস অই দাঁত বিয়াগ্গুন ঝারি এরে অররে রক্ত ফেলাই দিয়ে এক্কেরে পীর উরে। এদিন আওয়ামী লীগর ফোয়ায় ন পারে, খোদার ফেরেস্তায় মাইজ্জে দিয়ে। রেজাউল করিম, রেজাউল করিম। রেজাউল করিম না? হ্যাঁ, মুফতি রেজাউল করিম। চরমোনাই। চরবোদাই। হ্যাঁ, চরবোদাই। এডে যেদ্দুগুন মানুষ বইস্যি, আঁরার কেউর কাছে এজিদর মহব্বত আছে না? কিন্তু হোসাইনর মহব্বত আছে না নাই? আছে। এতাল্লাই বউত ঘরে ঘরে ফোয়াছার নাম হোসাইন, হাসান নাম রাইক্যে না ন রাইক্যে? এজিদর নাম হনিক্যা রাইক্যে না? মুসলমান ধরা বাদে এন্দু ঘরো আছে না? এই 1500 বছর বাদে চরবোদাইর পীর হত্তুন নেলি গেল গই এজিদর তারিফ গরিবাল্লাই? চরবোদাই। সালাতুন ইয়া। ইন মাঝে মাঝে হঅন ফরে, ইন ন হইলে আঁর গেজা ন মরে, তোঁয়ারার গেজা বাদ দিয়ো গই। কেন দুশমন? আইয়ুকে হইতাম চাইলাম, ইমাম মুসলিম, ইতারা হদ্দে গাইল দিলে কিরিবা দে, তুঁই কিরিবা দে আঁরা 70 জন। হয় যে গাইল দিলে আওলাদে রসুলে বরদাস্ত গইত্তাম ন, উপযুক্ত জোয়াব দিয়ুম। উপযুক্ত? এন হইতে গই তলোয়ার লই দুঁরি আইস্যে। ঠাস গরি মারি দিয়ে কোপ ইয়ান দি। কোপ মাইজ্জে দে মুখ এক্কা ফিরে নিয়ে গই। ইয়ান দি দুয়া দন্দান মোবারক ওয়ারা ওয়ারা শহীদ অই গেল। এবং ঠোঁট মোবারক কাডি গেল। অর অর রক্ত ফরের। ইমাম মুসলিমে হয় দে আর দের গইত্তাম ন। ফইল্যা যেত্তে তারা আত তুইল্যে, এবার মোকাবেলা গইজ্জুম হইতে ঠাস গরি ডাব্বাত্তুন তলোয়ার লইয়েরে ডানে বামে, ডানে বামে বলইতে বলইতে 7 মিনিটের ভিতরে ভিতরে সাত জনরে জাহান্নামর ফানি খাবাই ফেলাইয়ে। সাত জনরে জাহান্নামর ফানি খাবাই ফেলাইয়ে। সাত জনরে। তখন তারার 70 জনর সর্দার যিবা, 70 জনর সর্দার যিবা, ইবা এই চালাকি গরের। হেই কমবখত বেয়াদব অল, তোরারে হইলাম ন হুজুরল্লা বেয়াদবি গরিবাল্লাই? তোরারে হইলাম দে, হুজুররে ডাকিয়েরে সংসদত আনিবাল্লাই। তোরা বেয়াদবি কিল্লাই গরর? ইবা উগ্গা ফলসি না? ইবা উগ্গা ফলসি। তো আওলাদে রসুল হডিল্লা সরল। হদ্দে বা আঁরা হইদ্দি, মারামারি কাডাকাডি ন গরি, প্রয়োজনে আঁরে এজিদর লই বৈঠক গরাই দো। উবাইদুল্লাহ বিন জিয়াদর লই বৈঠক গরাই দো। বৈঠকর মাঝে তর্ক বিতর্কর ভিতরে ফয়সালা বাইর অইবো। ঠিক আছে হুজুর, অনর লই হনো মারামারি আর অইতো ন। আইয়ুন, চলন, সংসদত যাই। তে হুজুরে, অ খালা, রুহ তো ফুয়াই গেল গই, এক গলস ফানি অনর আতত্তুন খাইতাম চাইর। ফানি লই দুঁর দি মাইয়াফোয়া ইবা, ফানি এনে এদ্দুর টাইন্নি, আবার দঅদে হদে ফানি লই যঅ গই, ন খাইয়ুম। কিয়া? ইত্তুন রক্ত ফইজ্জে ফানির ভিতরে এবং দেখের দে, কিল্লা ফানি ন খাইবান দে হুজুর, আঁই মনর তো বুঝ দিন ন ফারির। অ খালা, কেন গরি ফানি হাইয়ুম হঅ? অনর ফানির ভিতরে তো গুরা কারবালা দেখি ফেলাইলাম। আলী আসগরে ফানি ফাইতো ন, আলী আকবরে ফানি ফাইতো ন, কাসেমে ফানি ফাইতো ন, মোহাম্মদ বিন জয়নবে ফানি ফাইতো ন। Funny, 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 funny গরি কারবালার মাঠত দরফরাইবো দে 6 মাসর দুধর বাচ্চা। মাই, কেন গরি ফানি হাইয়ুম, ফুরা কারবালা তো গলসর ভিতরে দেখি ফেলাইলাম। লই যঅ। ফানি ন হায়। এলা আল্লাহর কাছে দোয়া গরের, اللهم احكم بيننا وبين قوم يزيد وأنت أحكم الحاكمين. আল্লাহ, তুই বড় ফয়সালাকারী, তোত্তুন বড় বিচারক, ফয়সালা দইন্যা আর কেউ নাই। আল্লাহ, তুই লামকানত তাই দেখর, আঁই মুসাফের, আঁরার উঅর কি জুলুম গরের, তুই বেগ্গিন দেখর। আল্লাহ, তুই এক্কান ফয়সালা গরি দে, বড় গরি হঅ, সুবহানাল্লাহ। কেন ইমানদার, এক মুহূর্তর লাইও আল্লাহরে ন ছাড়ে, এক মুহূর্তর লাইও আল্লাহর পেয়ারা মাহবুবর ভালোবাসা ত্যাগ ন গরে, বড় গরি হঅ, সুবহানাল্লাহ। এবার আইয়ের সংসদত, সংসদত আইস্যে ওবায়দুল্লাহ বিন জিয়াদ হয়েকজন লইয়েরে বইয়েরে তেঁইরে দাবি দিল দে, মুসলিম, অনরে কুফার গভর্নরি দি ফেলিম। অনে শুধু এজিদর আতত বাইত অইবা, আর অনর ভাই হোসাইন আলী, ইবার আওলাদ অল সব বেক্কুনরে ইমাম মুসলিম, অনর এজিদর কাছে বাইত গরাই দিবা। তইলে অনরারে কুফার গভর্নরি লেখি ফরিয়েরে দি ফেলাইয়ুম। অনরার লয় আঁরার লয় আর হনো ঝগড়া থাইকতো ন। বড় গরি হঅ, নাউজুবিল্লাহ। তইলে দাবি দিল দে কি? এজিদর আতত বাইত অন। এজিদর আতত কি অন? এই গুন্ডাগিরি শুরু অইয়ে দে, জোর গরি গরি মাইনষরে বাইত গরন, ইন আজিয়া শুরু অইয়ে দে। এই ইরানি অলে কোটি কোটি টিঁয়া খরচ গরি বাংলাদেশর গরিব মাইনষরে টিঁয়া দিয়েরে, জোর গরি গরি বাইত গরাইয়েরে বেক্কুনরে শিয়া বানাই ফেলার। তইলে যে সমস্ত ফির গান্ডু, যে সমস্ত ফিরত্তে এলম নাই, যে সমস্ত ফিরত্তে টিঁয়ার দরকার, ইন বেগ্গুন ইরানত্তুন টিঁয়া আনি, মুরিদ অলরে ছিঁড়ের, নিজে ঐক্য হর। তারফরে আবকা বকের, হযরত মুয়াবিয়ারে গাইল দের, হযরত আবু বকররে গাইল দের। হ্যাঁ, চল চাই। এক পর্যায়ে শিয়া অলে হদ্দে, সৈয়দনা আবু বকরর লয়, ওমরর লয়, ওসমানর লয়, মাওলা আলী শেরে খোদার লয় বেশাবেশি দ্বন্দ্ব আছিল। বড় গরি হঅ, নাউজুবিল্লাহ। আরেক পর্যায়ে হদ্দে, নবী আইস্যে দে, মাওলা আলী শেরে খোদারে খেলাফত দিবাল্লা এক বড় মজলিসত ইতারা তিনজন জোর গরিয়েরে রসুলত্তুন এই খেলাফত হারি লই ফেলিয়ে, নাউজুবিল্লাহ। এইসব কথা 1500 বছরত হনো মুলুইত্তে অনরা ন উনন, উনন না? এ ফসাদ, এই নতুন ফসাদ ন? তে এদিন আঁই লাইভত আইয়েরে জোয়াব এক্কান দিলাম। ফাইয়ুম না? এই কিতাব ইবাত্তুন দি দি। হনো দ্বন্দ্ব ন আছিল। আল্লাহর নবী খেলাফত দিয়ে দে লেখি ফরিয়েরে হযরত আবু বকর সিদ্দিকরে। এতাল্লা ইবার নাম অইয়ে দে খলিফাতুর রসুল। খেয়াল গইজ্জো? তারফরে সৈয়দনা ওমর, আবু বকরে লেখি গিয়ে দে আঁর ফরদি খলিফা অইবো দে ওমর। ওমরে লেখি গিয়ে দে আঁর ফরদি খলিফা অইবো দে ওসমান। ওসমানে লেখি গিয়ে দে আঁর ফরদি খলিফা অইবো দে মাওলা আলী শেরে খোদা। তইলে 30 বছর খেলাফত কি সুন্দর গরি চালাইবো। বেগ্গিন আল্লাহর নবী সুন্দর গরি দিয়ে না ন দে? তো ইতারা হত্তুন এই বেডইল্লা গরে কেনে হঅ চাই? হযরত মা ফাতেমা এন্তেকাল অনর ফরে মাওলা আলী শেরে খোদা আরেগ্গুয়া শাদি গইজ্জিল বা। এ ঘরর মাঝে তিন্নো মরতফোয়া, উগ্গুয়া মাইয়াফোয়া। উগ্গুয়া মরতফোয়ার নাম রাইক্কে দে মাওলা আলী আবু বকর সিদ্দিক আকবরর নাম। আরেগ্গুয়া ফোয়ার নাম লেইক্কে দে ওমর। আরেগ্গুয়া ফোয়ার নাম লেইক্কে দে ওসমান। তইলে হতিন ভালাবাসা তাইলে মওলা আলী ইতারার নাম রাইক্যে কেনে হঅ চাই? হঅ। এবং উগ্গা মাইয়াফোয়া বড় অইয়্যে এ ঘরত, ইবার নাম উম্মে কুলসুম। ইবারে হযরত ওমরর লয় শাদি দি ফেলাইয়্যে। বয়সে হযরত ওমর মওলা আলীত্তুন বড়। বৃদ্ধ অবস্থা নিজর এই যুবতী মাইয়াফোয়ারে শাদি দিয়ে দে, হতান মহব্বত গইল্যে এই উগ্গা বুড়া মাইনষর হাছে নিজর মাইয়াফোয়া বিয়া দিত ফারে। সুবহানাল্লাহ। ওবা হঅ। ইন ফন্না ফইজ্যে না, ইন ফইজ্যে না? এডে কিতাবত বেগ্গিন আছে। ইমামে হাসান, ইবাত্তে দুয়া তিন্নো বিবি। উগ্গা বিবির ঘরত দুয়া মরদফোয়া অইয়্যে দে, উগ্গার নাম রাইক্যে দে আবু বকর, উগ্গার নাম রাইক্যে দে ওমর। তইলে অনে হন, ইতারার ভিতরে হনো দ্বন্দ্ব আছে না? এই নতুন নতুন ফেতনা বেগ্গিন সৃষ্টি গরেদ্দে শিয়া অলে। শিয়া ইউন, ইতা হনো বুঝি সুঝি দে ন। ইতার ফির শিয়া অই গেইয়্যে দে, মুরিদও শিয়া অই যার গই দিয়া। ওই বংশী বাদর উন্দুরর ডইল, বাঁশি বাজাইয়েরে সাগরত ফেলাই দেদ্দে। ইন অনরাত্তে এই জমানাত 72 ফেরকার ফেতনা শুরু অইয়্যে। একমাত্র 72 ফেরকার লয় মোকাবেলা গরিবো দে আহলে সুন্নত ওয়াল জামাত। ইন অনরা হুঁশিয়ার থাইবেন। নইলে ইমান লইয়েরে দুনিয়াত্তুন যাইতে দিতো ন। যে ফেতনা শুরু অইয়্যে। সালাতুন ইয়া। হযরতে ইমাম মুসলিমে হদ্দে, জান দি ফেলাইয়ুম দে। চা বাজি গিয়ে, হতা হইতো। জান দি ফেলাইয়ুম, ইমান দিতাম ন, ইমান দিতাম ন। আঁরা রসুলর বংশধর, আঁরা একজন দাড়িয়া চাইন্যা ফাসেক, এজিদ ইতে দাড়িয়া চাই ফেলিতো, ফাসেক। এবং এজিদে আফন ভাই বইনর ভিতর বিয়া জায়েজ দে, শরীয়তর বরখেলাফ। এজিদে কোরআন শরীফ অদ্দক ফরিবাল্লা হয়। এজিদে মদ হায়, মদর লাইসেন্স বিক্রি গরে। সুতরাং এডিল্লা একজন শরীয়তর বরখেলাফ ফাসেক, তার হাছে বায়াত অইলে কিয়ামত ফইয্যন্ত ইসলামর মইধ্যে দাগ লাগি যাইবো গই। আখেরি জমানাত বড় বড় গুন্ডা অলে মুলই অলর ফির বনি যাইবো গই। এহনো শুরু অইয়্যে। এডিল্লা জিন্দেগি ভর সন্ত্রাসী গইজ্যে দে, গুন্ডাই গইজ্যে দে, এইউন এহন দাড়ি রাখি জুব্বা চাপাই, বাস ফিরে যার গই, বেগ্গুন শিয়া অলর ফির, টিঁয়া আইয়ের দে বোঁদা বোঁদা ইরানত্তুন, এহন মুলই অলরে জবরদস্তি গরেদ্দে বায়াত অ, তোরে বোঁদা বোঁদা টিঁয়া দিয়ুম, নইলে হাডি ফেলাইয়ুম, নইলে তোরে গাড়িঅলারে লইতো মানা গইজ্যুম, নইলে তোর ঘর ফুরি দিয়ুম। এডিল্লা গুন্ডা অলে ফির সাজি যার গই দে, এইন জানে দে আওলাদে রসুলে হদ্দে না। আঁরা গুন্ডার আতত যুদি বায়াত অই যাই গই দে অয়, কিয়ামত ফইয্যন্ত সুন্নত অইবো দে আওলাদে রসুল কেনে গান্ডুর আতত বায়াত অইয়্যে, এতাল্লাই আওলাদে রসুলর সুন্নত বুলি হই, ইসলাম ধ্বংস অই যাইবো গই। বড় গরি হঅ, নাউজুবিল্লাহ। এতাল্লাই জান দি ফেলাইয়ো, কিন্তু নুরুন নবীর বাগানর মইধ্যে সাজাইয়্যে দে, ইয়ানত হনো দাগ লাগাইতাম ন, বড় গরি হঅ, সুবহানাল্লাহ। হঅ, তইলে তোঁয়ারে মারি ফেলিম। শুলির তুলি দি মারি ফেলিম। হঅ, ঠিক আছে, মারি ফেলঅ। কিন্তু মারি ফেলাইবার আগে আঁর তিন্নান দাবি আছে। হদ্দে কি? হদ্দে এক্কান দাবি মানি লইলে হইয়ুম, মাইন্যুম। হদ্দে এক্কান অইয়্যে দে, আঁই আরেক্কান ফেরত চিডি লেখিয়েরে আঁর ভাই হুসাইনরে দিয়ুম দে, এ দেশত ন আইবাল্লাই, আঁর লয় কুফাবাসী বেওয়াফাই গইজ্যে, এ হতা হইয়েরে ভাইয়রে এক্কান ফেরত চিডি দিবাল্লাই, বড় গরি হঅ সুবহানাল্লাহ। 2 নম্বর অইয়্যে দে, আঁত্তে হর্জ বিজ্জ আছিল। হঠাৎ গরি আঁই কুফার জমিনত চলি আইস্যি। আজিয়া দুনিয়াত্তুন শহীদ অই যাইয়ুম দে ইয়ান মন ন জানি। ফরিয়ার হর্জ লইয়েরে মউত গইত্তাম মন ন হদ্দে। আঁর উয়ারে যা অস্ত্র শস্ত্র আছে, এইন তোঁয়ারা বিক্রি গরিয়েরে আঁর হজ্জুন ফরিশোধ গরি দিবা নি হঅ, বড় গরি হঅ, সুবহানাল্লাহ। দেইক্কো নি কি শরীয়তর পাবন্দি, ফরিয়ার হকরে কেনগরি ধইজ্জে। 3 নম্বর অইয়ে দে, আরে, উবারে গুরা গুরা ফোয়া ন মাইত্তো। মাথা দিন তুলি দেওয়া। সালাতুন ইয়া আঁরে যেত্তে শুলির তুলি দিবে, টেঁডা গলাই দিয়েরে মারি ফেলিবে, এই সমত আঁর চেহারা মদিনায়ে তৈয়বা উজো দিবে, আঁই আল্লাহর মাহবুব নবীরে চাই চাইয়েরে আখেরি সালাম জানাইবাল্লাই। বড় গরি হঅ সুবহানাল্লাহ। তহন হইলি, তোঁয়ার হনো এক্কান দাবি মাইনতাম ন, হজ্জ ফরিশোধ গইত্তাম ন, এবং তোঁয়ার ভাইয়রে ফেরত চিডি দিবাল্লাই দিতাম ন। 3 নম্বর, তোঁয়ারে শুলির তুলি মাইজ্জুম দে, চেহারা অইন্য মিক্কা ফিরাই দি মদিনা শরীফ উজো দিতাম ন। ইন হইয়েরে তারা ইমামে মুসলিমরে ফিচ্ছাতি বাঁধি ফেলাইলো। বাঁধি তারা বড় উচল ফাআরর তুলিলো। এত্তুন ঢেক্কা মারি ফেলাইয়েরে নিচে গভীর কয়েক হাজার ফুট নিচে থেতলা থেতলা গরি ফেলাইলো। ইয়ার ফরে তারা যেত্তে আবার বাঁধিয়েরে শুলির তুলি দিল, টেঁডা গলাই দিল। এন টাইমত দোলা চকুর ফানি top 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 ফরের। তা আতিক্কে মুচকি হাসি দি ফেলাইলো। ইতারা নিচেত্তুন ডাক দি হদ্দে, মুসলিম। এই টাইমত মানুষ বেহোশ অই যাগই, এই টাইমত মানুষ অস্থির অই যাগই। তুঁই আজিয়া আঁসত দেখিল্লাই? হদ্দে ন আইস্যুম না? আঁর নুরুন নবী আঁরে ডাকি ডাকি হদ্দে, মুসলিম, তোঁয়ার চেহারা মদিনা শরীফ উজো দিয়নর হতা হইয়ে দে, তারা তোঁয়ার লই বিরোধিতা গইল্লো। কিন্তু তোঁয়ার রসুল তো মদিনা শরীফর ভিতরে সীমাবদ্ধ ন। তুঁই যিক্কা চেহারা ফিরাইবা, ইক্কা তোঁয়ার নবীরে দেখিবা। নারায়ে রিসালাত, নারায়ে গাউসিয়া, শাহেনশাহে মদিনা, আহলে সুন্নাত ওয়াল জামাত, হযরত আল্লামা আলহাজ আবুল কালাম মায়ানী। তোঁয়ার নবী শুধু মদিনা শরীফর ভিতরে সীমাবদ্ধ ন। তুঁই অপেক্ষা গরো, হদ্দে আঁর নবী আঁরে আইয়ের দে, আঁর রুহ ফুয়াই গেইয়ে দে, ফানি ন হাই দে। নবীয়ে হাউজে কাউসারর ফানি লইয়েরে আইয়ের দে, আঁই মুসলিমরে হাবাইবাল্লাই। তোরা শুলির তুলি টেঁডা গলাই দিলো, তোরা আঁরে ফাআরর উত্তুন ফেলাই দিলো, ফেরায় হদ্দে ইবান হবর নঅর, আঁর নবীর নুরানি হোলত আঁরে তুলি ফেলাইয়ে। বড় গরি হঅ সুবহানাল্লাহ। আহা, এই ইমাম মুসলিমরে যেদিন শহীদ গইজ্জে, ইবার দিন অইয়ে দে আগামী হাইল। ইবার দিন অইয়ে দে 5 তারিখ। কির 5 তারিখ? মুহররমর 5 তারিখ। এই 5 তারিখ হালিয়া আঁরার ঘরে ঘরে, ঘরে ঘরে কুরা জরাই বেক্কুনে ফাতিয়া গরিবো। কেনে নে? তে বুড়া বুড়ি অলে হদে আত্তে ইন হইত ন জাইনতো দে, 5 দিন্না সিন্নি হইতো, 5 দিন্না সিন্নি। মুহররমর 5 দিন্না সিন্নি। বুড়া বুড়ি অলে ইন হইতো। ইন বেক্কুনে আড়ি আড়ি ব্যস্ত যাইবো গই। আর এই যুগর মাইনষর তো জ্ঞান ন আছে। হুজুর অলে যিয়ান হই, ইয়ানর উঅরে তারা অটল আছে। ওরক ফরক ন জানে, ওরক ফরক ইন বেহেস্তি। আঁরা তোরা তোরা ফন্না ফজ্জি তো, আঁরার এলমে সুইচ গেটর ফানির ডইল্যা বলকত বলকত গরে দে, আঁরা আছি ডইল্যা, বিয়াইনর ডইল্যা, দুই ডইল্যা। এলম জ্ঞান বাড়ি গিয়ে দে আঁরাত্তে। তেরগুন জ্ঞান হম আছিল দে, সিধা সিধি আছিল। আঁড়ি হাঁড়ি বেহেস্ত যাইবো গই দিন, বড় গরি হঅ সুবহানাল্লাহ। 5 দিন্না সিন্নি। এই আগামী হাইল ইমাম মুসলিমর। এহন শিয়া অলে হদ্দে শোক ফালনর দিন। তোঁয়ারা হনো কুরা চঅল ন জরাইবা। শোক ফালন গরদ্দে বলে। আগে দে বেয়াক্কল, শোক হারে হয় বুঝোনি? শোক ফালন হয় দে, সুন্দর জামা কাপড় ন ফিন্দন, স্বামী স্ত্রী দেখা ন গরন, এ 10 দিন যাবত। হনকিয়ে মেইফোয়া আগ বিয়া ন দন, নখ ন কাডন, চুল ন কাডন, দাড়ি ন কাডন, ইনরে হয় দে শোক ফালন। ফাতিহা লইয়েরে কি শোক ফালন? ফাতিহার ব্যাপারে লেইক্কে দে, মহরমর 1 তারিখ হইতে 10 তারিখ পর্যন্ত অন্তত পক্ষে এক গলাস শরবত বানাই, আজন্যে ফাতিহা দি ঘরর দুয়ারে রাখিলে আওলাদে রসুলর রুহ আইয়েরে বলে খাই যায়গই। ফাতিহা 1 তারিখ হইতে 10 তারিখ দিতে কি? ফাতিহা। ফাতিহার ব্যাপারে শোক কি ওর? শোক অইয়ে দে তো, নিজেরে আইয়াশি ফুর্তি গরি ন চলন। আতর গোলাপ ন লাগন, দাড়ি মুন ন কাডন, স্বামী স্ত্রী দেখা ন গরন 10 দিন যাবত। ইয়ানরে হয় দে শোক ফালন। সুবহানাল্লাহ হঅ। কি বেজাইল্যা, বেজাল বাড়ি গেলগই, কি বেজাল। ও টিটি আসমান ধরি আইতে না হত যুদ্ধ গরিত পারি আর। আরে 42 বছর জীবন না, শুধু যুদ্ধই যুদ্ধ গেল না আত্মার। সালাতুন ইয়া। 42 বছর যুদ্ধ গরি দে মাঠত, বয়স ন, বয়স 66। বউত যুদ্ধ গইল্যাম আঁই মাঠত। আইয়ুন কি হইতাম চাইলাম, এবার ইমাম মুসলিম শহীদ অই গেল 5 তারিখ। ফোয়া দুনুয়া কাজী সাবে বেড়াই ধরিয়েরে চুমা খাই খাই বউত হাঁদিল। অ চাচা, অনে হাইন্দে গেলেগ্গুন, অ চাচা, অনে হাইন্দে গেলেগ্গুন। হাঁদের দে, অ ফুত, তোঁয়ারা দুনোজন তো এতিম অই গিয়্যো। তোঁয়ার আব্বারে শহীদ গরি দি হন অবস্থাত এই ফোয়া এহনো কুফার জেলখানাত। আস্তে গরি গভীর রাতে ছান্নি ফইজ্জে, নেলাই দিল। কাজী সাবে হদ্দে, ফুত, মার বুকুত যাইয়েরে জাগা লঅ গই। তোঁয়ার বাফরে শহীদ গইজ্জে, তোঁয়ারারেও ফাইলে শহীদ গরিবো। কি চাইলে তোঁয়ারা যঅ গই। ছাড়ি দিল ফোয়া দুনুয়া। যাতে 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 যেতে এক্কেনা ফজর অই উইট্টে, কুয়ার ফারর মইধ্যে জলর ভুতর লুকি লইয়ে দুনু ভাই। সূর্য যেত্তে উইট্টে, সূর্যর ছায়া ফানিত ফইজ্জে দে, দেখেদ্দে ফোয়া দুয়ার ছায়া। এই ফানি তোয়াইতো আইস্যে দে উগ্গা মেইফোয়া, ফানি নিতো আইস্যে দে। ফোয়া দুনুয়ারে দেখি আঁজা গরি বেড়াই ধরি ফেলাইল, আদর লাদ্দে আওলাদে রসুল, হত সুন্দর, বড় গরি হঅ, সুবহানাল্লাহ। ফোয়াগুনে হাঁদের, আঁরারে বেড়াই ন ধইজ্জো, আঁরার তো ডর লাগের, আঁরা মদিনা শরীফ যাইয়ুম দে আম্মার হাছে, আঁরারে বেড়াই ন ধইজ্জো। ফোয়া দুনুয়ারে বেড়াই ধরি বুকুত গরি, আদর গরি, ননাই গরি, ঘরত লই যাই হানা ফিনা খাবাইয়েরে, সুন্দর গরি এক্কান নুবুর ভুতর শুয়াই দিয়ে। রাইত অইয়ে, এই বেডির জামাই ঘরত আইস্যে দে, আল্লাহর কি মর্জি, ফোয়া উগ্গুয়ারে উগ্গুয়া ডাকের দে স্বপ্নর মইধ্যে, "ভাইয়া, উঠো, উঠো, আব্বাজি আ গয়া হ্যায়, আব্বাজি আ গয়া।" বাফ আইস্যে, উডি যঅ, উডি যঅ। স্বপ্নর মইধ্যে চিল্লাই উইট্টে দে। এডে কি, অ বিবি, এডে কি? গুরা ফোয়া হত্তুন? এক্কা ন যাইয়ো। না, জোর গরি গলাই দেখেদ্দে, ফোয়া দুনুয়া যেগুনরে পুরস্কার ডিক্লারেশন দি ফেলাইয়ে দে, ইমাম মুসলিমর মাসুম বাইচ্চা ফইজ্জন্ত হাডি ফেলাই ফেলাই। আহা, ইনরে মুসলমান হইলে, মুসলমানরে কি হইবি হঅ? এই গুরা ফোয়া কি রাজনীতি জানে না? গুরা ফোয়ার প্রতি কি শত্রুতা? কেন কুফাবাসী, এই রাফেজি অল শিয়া অলে, এই গুরা গুরা ফোয়ার উঅর কি অত্যাচার গরের খেয়াল গইজ্জো? শেষ প্রান্তে বাদ গরি ফোয়া দুনুয়া ধরি ফেলাইয়ে। এই দুনুয়ারে যুদি হাডিত ফাজি দেয়, আঁই 500 উটর মালিক অইয়ুম। অ বিবি, আঁই ডঁর মানুষ অইয়ুম, ঢাকে ন আইস্যো। ঢেক্কাই মেক্কাই ফেলাই দিয়েরে, ফোয়া দুনুয়ারে ডুয়া চাই ধরিয়েরে, বরাবর তলোয়ার লই যারগই দে সাগরর ফারত হাডিয়েরে সাগরত ফেলাই দিবার লাই। বড় গরি হঅ, নাউজুবিল্লাহ। আহা, তই ফোয়া দুনুয়া হাঁদি হাঁদি হদ্দে, আরে کس کہوں کیا کروں بے قصور رنجور، ابا تو بھی شہید ہو چکا ہے، اماں تو بہت دور۔ হাঁদি হাঁদি হদ্দে, আল্লাহ, আল্লাহ, হারে বুঝাইয়ুম, আঁরা বেকসুর, আঁরা মজলুম, আঁরার বাফ শহীদ অই গিয়ে, আঁরার মা বউত দূরে। আল্লাহ, আঁরা হারে বুঝাইয়ুম? বড় গরি হঅ সুবহানাল্লাহ। এডিল্লা গরি হাঁদদ্দে, এই নিষ্ঠুর অলত্তে মায়া ন লাগের। এতাল্লাই উনা দিয়ে, নিজর ছুরি নিজে খায়, এন এন গরি, এন এন গরি, খোদার গজব। মহরমর 10 তারিখ অনে অনে ছুরি গলাই দের। খোদার গজব। লই গেল গই। নিয়েরে শোয়াই দিল। তে উগ্গোর উগ্গো হদ্দে, চাচা, অনে আঁরারে এক ভাইয়রে দেহাইয়েরে আরেক ভাইয়রে ন কাইট্টু। সইজ্য গরিত ফাইত্তাম ন। দোনো ভাইয়রে একসাথে শোয়াই দিয়েরে, একসাথে হাডি ফেলাইয়ো, দুনিয়াত্তুন যাইয়ুম গই। কিন্তু এক ভাইয়রে দেহাই দেহাই আরেক ভাইয়রে ন কাইট্টু। এন হইয়েরে দোনো ভাইয়রে শোয়াইয়্যে, যেত্তে তলোয়ার তুইল্যে, মারমা এক কোবে হাডি ফেলাইবার লাই। বিবি হইদে, আঁইও ফোয়াগুন লই যাইয়ুম গই, তোর ঘর গইত্তাম ন হইয়েরে, বাক গরি হল্লা গলাই দিয়ে দে তলোয়ারর তলে, ফইল্যা বিবির হল্লা টুর অই গিয়ে গই, দুনিয়াত্তুন গেল গই। শেষ প্রান্ত এই ফোয়া দুনুয়ারে তে শহীদ গরি দিল। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কেন নিষ্ঠুর! ইন কি রাজনীতি গরিবার টাইম না? তাইলে অনরারে বুঝাইদ্দে, কি কারবালা গেইয়্যে হঅ, কি কারবালা? আওলাদে রসুলর রক্ত কিয়ামত ফইজ্জন্ত ইসলামরে জিন্দা গরি দিয়ে, বড় গরি হঅ সুবহানাল্লাহ। ফুতাইন, হডে লাশ? মদিনা শরীফত ন ফোঁছে। কুফার জমিনত হন্নান্দি ইব্রাহিমর লাশ, হন্নান্দি মুহাম্মদর লাশ, হন্নান্দি ইমাম মুসলিমর লাশ, মদিনা শরীফ ফোঁছান সম্ভব ন অয়। যারা কুফাত আছে, তারা হয়তো তোয়াইলে বুঝেরি। ইন্দি তারা তো শহীদ গরি দিল ইমাম মুসলিমরে, ফোয়া দুনুয়া শহীদ গইল্লো। তে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু, তে মক্কা শরীফত্তুন ভাইয়র চিঠির উঅর নির্ভর গরি বাইর অইয়্যে দে বলে, উয়ারে 72 জন, মতান্তরে 82 জন আছিল। এডে আওলাদে রসুল আছে, মুহিব্বানে আওলাদে রসুল, অর্থাৎ নবীর আওলাদরে ভালাবাসে দে মক্কাবাসীও আছে। বেগ্গুনে মিলি 72 জন বা 82 জন লইয়েরে বাইর। আস্তে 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 ইমাম হুসাইন কুফার জমিনত ঢুকি গিয়ে গই। কুফার জমিনত তখন এই টাইমর মধ্যে এজিদ 22,000 সৈন্য তৈয়ার গরি ফেলাইয়্যে, 18,000 সৈন্য দিয়ে দে মাঠত, আর বরাবর 4000 সৈন্য দিয়ে দে ফোরাত নদীর ফারত, আওলাদে রসুলরে ফানি ন দিবার লাই। বড় গরি হঅ, নাউজুবিল্লাহ। আহা, তখন নোমান বিন বশির ইবা হদ্দে, আঁই তো এজিদর চাকর অইলেও আঁর কলবর মধ্যে রসুলর ভালাবাসা আছে, নবীর আওলাদর ভালাবাসা আছে। আঁই সৈন্য অলত্তুন আলিদা অই আগদি গরি যাইয়েরে ইমাম হুসাইনর লয় দেখা গরি হই বুলিয়েরে হনবত হুজুররে মদিনা শরীফ ফাটাই দিত ফাইল্লে বাকি আওলাদে রসুল বেগ্গুন বাঁচি যাইবো গই। বড় গরি হঅ সুবহানাল্লাহ। তে বলে 3 মাইল আগদি গরি যাইয়েরে অপেক্ষা গইজ্জে। কেনে কেনে ঘটনা চক্রে ইমাম হুসাইনর লয় দেখা অই গেল গই, বড় গরি হঅ সুবহানাল্লাহ। তো ইমাম হুসাইনরে সালাম কালাম দিয়েরে হদ্দে, হুজুর, আঁই নোমান বিন বশির, আঁই এজিদর 22,000 সৈন্যর প্রধান। হুজুর, আঁই অনরে এক্কান খবর হইতাম আইস্যি দে। কি? হুজুর, এজিদ 22,000 সৈন্য কায়েম গইজ্জে অনর বিরুদ্ধে যুদ্ধ গরি অনরে শহীদ গরিবাল্লাই। তে অনে মেহেরবানি গরি কুফা যুয়ান ন যাই, অনে ইয়ত্তুন মদিনা শরীফ ফিরি গেলে গই, আঁই বড় বেশি খুশি অইয়ুম। তো হুজুরত্তু বিশ্বাস ন অইয়ের। হদ্দে আঁরে ধুকাবাজি গরি ফাটাই দের ফাল্লা। আঁর ভাই মুসলিম আঁরে চিডি দিলো। অবুক, আঁর ভাই মুসলিমর লয় আঁর লয় দেখা গরন ফরিবো। হদ্দে হুজুর, মুসলিমরে তারা শহীদ গরি দিয়ে। হদ্দে কি হারনে শহীদ গইল্লো? ইয়ান অইলেও ফুছার লইবাল্লাই ভিতরে ন যাইয়ুম না? হদ্দে হুজুর, অবস্থা তো ভয়াবহ। সন, মুসলিম আইস্যিল দে 1200 মাইনষ্যে উজুয়া বারাই লইয়িল। অনে আইস্যন দে 12 জনও নাই। পশু পক্ষী পর্যন্ত উড়ের। হুজুর, অবস্থা ভয়াবহ ন অইয়ে না? বড় গরি হঅ, নাউজুবিল্লাহ। হুজুর হদ্দে আইচ্ছা, তইলে আঁই ফেরত যাইতাম বুলে? হদ্দে জি। হদ্দে আঁই তো দিনর বেলায় যাইতাম বই শরম লাগের। আঁই গভর্নরে মদিনা, মদিনার গভর্নর, মক্কা শরীফর গভর্নর। আঁই রসুলর আওলাদ। এ ফেউয়ার ডরে বাঘ যায়গই নে? ইতে এজিদ তো ফেউয়া, আঁই বাঘ। তো আঁই যাইয়ুম বই, আঁই হাডাহাডি মারামারি গইত্তাম ন। তবে আজ গমন ফরিবো, বেল ডুবন ফরিবো। আঁই আঁধাইজ্জা যাইয়ুম বুঝি, ফঅরর মধ্যে ফিরি যাইতাম, শরম লাগের। বড় গরি হঅ সুবহানাল্লাহ। ঠিক আছে হুজুর, অনরে সুযোগ দিলাম, অনে আজ ডুবিলি, বেল ডুবিলি, আঁধারে আঁধারে যাইন। আঁধারে আঁধারে রওয়ানা গরি ফেলাইলো। সারা রাইত আঁটতে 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 একবারে বলহল ফরি গেল গই। কিন্তু যেতে দল ফথ দিয়ে দেখা যাদ্দে হালিয়া রাতে যিয়ত্তুন আঁডা দিল, ইয়ানদি ঘুরি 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 রই গেইয়ে। নোমান বিন বশির আবার আইস্যে দেখা গইত্তো। হুজুর, অনে ন যন গই? হদ্দে নোমান, আঁই তো আল্লাহর মর্জি কিছু বুঝিত ন ফারির। আঁই 1 মিনিটর লাই রাতিয়া ন জিরাই। আঁর এই গুরা গুরা মাসুম বাইচ্চা লই, আঁর বিবি বাইচ্চা লইয়েরে, আঁই সারা রাইত আঁডিলাম। ফজরর দল ফথ দিয়ো দেখি দে অদে অদে রই গেলাম। অ নোমান, আঁই আল্লাহর মর্জি তো বুঝিত ন ফারি। হুজুর, অনরে আজিও সুযোগ দিলাম। এডিল্লা একে একে 3 দিন 3 রাইত সুযোগ দিয়া গেল। দেখেদ্দে জাগা ইয়ানত ঘুরি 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 রই গেইয়ে। নোমান বিন বশিরে হদ্দে হুজুর, আঁর আতত যা ক্ষমতা আছে, আঁই বেক্কিন ব্যয় গরি ফেলাই, অনর প্রেমত বেক্কিন ব্যয় গরি ফেলাই, আর হনো ক্ষমতা আঁত্তে নাই, সৈন্য দল অল ঘরর ফুঁইচ্ছি আঁই, হুজুর এবার অনে মাফ গরি দিবেন, অনর রাস্তা। নোমান বিন বশির যিয়ান ভালোবাসা দেখাইয়্যো, ইয়ান খালি আঁর নানা রসুলত্তুন তোঁয়ারে খুঁজিয়েরে লই দিয়ুম। কিন্তু এক্কান হতা হঅ, যে জাগার মধ্যে ঘুরি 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 রই গেলাম, জাগা ইয়ানর নাম্মান কি আঁরে এক্কিনে হঅ। হদ্দে হুজুর, জাগা ইয়ানর নাম ইতিহাসর মধ্যে বউত আছে, তবে উল্লেখযোগ্য এক্কান নাম অইয়ে দে, এই জাগার নাম অইয়ে দে কুরবে বলা। এই জাগার নাম অইয়ে দে কুরবে বলা। এ হতা হঅনর দেরি নাই। ইমাম হুসাইনর দুনো চোগর ফানি or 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 ফরদ্দে বলে। দাড়ি মোবারক ভিজিয়েরে সিনা মোবারক ভিজি যার গই। ডাগদি উগ্গো নিজর হইলজার টুরা বইন আছে, নাম অইয়ে দে সৈয়দা জয়নব বিনতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা। ইবা আতিক্কা ভাইয়রে বেড়াই ধরি হাঁদি উডি হদ্দে, ভাইজান, অনে হাঁদিলে আঁই বরদাস্ত গরিত ফারির নে। ভাইরে ভাই, মা ফাতেমার বাড়ুত্তুন দুধ চুই চুই অনে খাইয়্যো যে, বাটিউন আঁইও তো চুই চুই খাইলাম। অ ভাইজান, আঁই কেনগরি বরদাস্ত গইজ্জুম? আজিয়া এতদিন খানা নাই, ফিনা নাই, কিছু নাই, আরাম নাই, রেস্ট নাই। অনর চেহারা পর্যন্ত মলিন ন অয়। হঠাৎ গরি হাইনতে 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 জার জার অইতে লাইগ্গো দে। হন শব্দয় অনরে আঘাত গইজ্জে দে, আঁরে এক্কিনে হই ফেল ভাইরে, বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে বইন, হঠাৎ গরি রসুলে পাক নানাজানর কথা মনত ফইজ্জে। আঁর নানাজানে আঁরে সোহাগ গইত্তো, আপাদে মস্তক চুমা খাইতো নানাজানে, আপাদে মস্তক চুমা খাইতো। এড়িল্লা আদর গইত্তে গইত্তে একবারে বেহদ ভালাবাসা দেখাই দেই। হঠাৎ গরি আরশত্তুন জিবরিল আইয়েরে থিয়াইয়েরে নানাজানরে সালাম দি হদ্দে, রসুল, অনে এনে নাতি ইবারে এড়িল্লা গরি মহব্বত গরন দে, এড়িল্লা গরি চুমা হন দে, এড়িল্লা গরি ভালাবাসন দে কিল্লাই? হদ্দে, কিল্লাই? হদ্দে ইয়ান ফরে বুঝিবা, এহন হইতাম ন। ইয়া রাসূলুল্লাহ, আঁই হইত ফারি, অনর নানা, অনর হইলজার টুরা নাতির রক্ত দিয়েরে ইসলাম জিন্দা অইবো, অনর হইলজার টুরা নাতির আওলাদ অলর রক্ত দিয়েরে ইসলাম জিন্দা অইবো। এই হইলজার টুকরা নাতি যিয়ানদি শহীদ অইবো, ওই জাগার নাম্মান অনরে হইতাম আইস্যি দে, জাগা ইয়ানর নাম অইয়ে দে কুরবে বলা। অ বইন, 61 বছর আগে আঁর নানাজানে আঁরে সোহাগ গরদ্দে, জিবরিলে আঁর শাহাদতর মকাম হইয়ে দে কুরবে বলা, এইয়ান আঁত্তে মনত ফইজ্জে দে। আজি 61 বছর ফরে এই শব্দ ইবা উনিলাম দে নোমান বিন বশিরত্তুন। তইলে বুঝিত ফাইজ্জি দে, আঁই আঁর মকামে শাহাদত ফঁছি গেলাম। অইলে এই জাগাত হালিয়া আঁই শহীদ অইয়ুম, এতল্লাই আঁই হাঁদিদ্দি। বড় গরি হও সুবহানাল্লাহ। তো এহন, হদ্দে এহন তোঁয়ারা আরাম গরিবাল্লাই, আজিয়ার রাইত্তান, 9 তারিখের রাইত, তোঁয়ারা আরাম গরিবাল্লাই, তোঁয়ারা এক কাম গরো, তাম্বু টাকি ফেলো। মাইয়াফুয়া মরদফুয়া বেগ্গুন গছর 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 মেডি কুরের, তাম্বু টাকিবাল্লাই। দেখেদ্দে বলে রক্ত তাজা, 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 তাজা। আত-টাত বেগ্গিন লাল অই যারগই। অ ভাইজান, কিল্লাই ভয় লাগের। এই জাগার মইধ্যে 1000 ফুট কুরিলি এক্কানা ফানি ফা ন যায়। 1 ফুট কুইত্তে ন কুইত্তে রক্ত দি ভরি গেলগই। ভাইজান, অবস্থা কি অইবো হঅ, ডর লাগের। আবার ন ডরাইয়ো, রক্তর ভিতরে কুডা গাড়ি গেলো। আজিয়া দেইকতে লাইগ্গো দে জবিনত্তুন রক্ত উডের, জবিনে হাঁদের। অ বইন, হালিয়া দেখিবা দে আসমানত্তুন রক্তর বৃষ্টি ফরের। আসমান হাঁদিবো হোসাইনর রক্তর লাই, জবিনে হাঁদিবো হোসাইনর রক্তর লাই, হোসাইনর আওলাদ অলর রক্তর লাই। সাহসিকতার সহিত তোঁয়ারা রক্তর ভিতরে তাম্বু টাকি ফেলো। বড় গরি হও সুবহানাল্লাহ। তাম্বু টাকি মাঝেদি পর্দা গরো। এডে অদি মাইয়াফুয়া অল, এডে অদি মরদফুয়া অল। আওলাদে রসুল, শরীয়তর কি পাবন্দি, খানা ফিনা নাই, উয়াইস্যে খাইস্যে, শরীর নিস্তেজ অই গেইয়ে। এর মইধ্যে শরীয়তর পর্দা ন ছাড়ে ময়দানে কারবালাত। বড় গরি হও সুবহানাল্লাহ। তাম্বু টাকিলো, মরদফুয়া অলরে এক সাইডেদি শুয়াই দিলো, মাইয়াফুয়া অল এক সাইডেদি শুয়াই দিলো। হুজুরে হদ্দে, আঁই দলপতি, আঁই তোঁয়ারার দলর প্রধান, আঁই তোঁয়ারারে ফাআরা দিম দে, তোঁয়ারা ঘুম যাইবা দে। এন হই তলোয়ারর মুঞ্চান বলে জমিনত গাড়ি দি, তলোয়ারর ডাট্টু আডে বাজাই দি, আস্তে গরিয়েরে এক্কানা এক্কানা ঝিমার। এডে ইতারা বউত প্রস্তাব আনের, অ হোসাইন, এজিও সময় আছে, অনে এক্কানা বাইয়াত গ্রহণ গরো না, অনে দে কুফার গভর্নরি দি ফেলাইয়ুম। ইমাম হোসাইনে হদ্দে, অসম্ভব, জান দিম দে, হনোদিন ইমান দিতাম ন। সুবহানাল্লাহ। দলফত দিবার টাইমে, এন টাইমে, মাইয়াফুয়া সৈয়দা ফাতেমা বিনতে জৈনব বিনতে ফাতেমা আইয়েরে ভাইয়রে বেড়াই দিচ্ছি। অ ভাইজান, অনত্তু ঘুম আইস্যে না? হদ্দে না তো। অনত্তু ঘুম আইস্যে? হদ্দে না। এক্কানা এক্কানা জুরত দবইন। হদ্দে ভাইজান, আঁরার তাম্বুর মইধ্যে মধুর কণ্ঠে আজান ফরের। এন সুন্দর আজান। আঁই উডি গেইয়ি দে আজান উনি। ইবা হার আজান অ ভাইজান, অনে এক্কেনে খেয়াল গরিবেন নি? ইমাম হোসাইনে কান্নান লাগাই দিলো। চোগর ফানি ফরর ফরর, জবিন ভিজি যার। আজান শেষ অইয়র, চোগর ফানি দি মুনাজাত গইল্লো। ভাইজান, হন না হন আজান দিয়ে দে? অ বইন, হানা নাই, ফিনা নাই, দুর্বল অই গেই। আজিয়া 9 তারিখ তোঁয়ারারে সময় দিয়ে দে। অ বইন, এই সময়র মইধ্যে সূর্য উডি গেলে, ফজরর নামাজ ফরি ন ফাইল্লে, আওলাদে রসুল কলঙ্কিত অইবো দে। আল্লার নবী, আঁর নানাজান রসুল, মদিনা শরীফত্তুন চলি আইস্যে দে, আজান দিয়েরে আওলাদরে নামাজ আদায়র ব্যবস্থা গরিবার লাই। বড় গরি হঅ সুবহানাল্লাহ। নারায়ে তাকবীর! নারায়ে রিসালাত! শুহাদায়ে কারবালা! জিন্দাবাদ। আজান দের দে, ইবা আঁর নানাজান রসুল। আঁরা ফজর নামাজ কাজা গইল্যি, ফজর নামাজ আদায় গরি ন ফাইল্যি, কিয়ামত পর্যন্ত ইতিহাসর পাতাত ইয়ান কলঙ্কিত অই যাইয়ুম দে। নানাজান কলঙ্ক মুক্ত গরিবার লাই আজান দিয়েরে আঁরারে চেতন গরি দিয়ে দে। কি ধর্ম, কি দিন আঁরারে দিগেইয়ে। আজিয়া এগিন হইন্যা সুন্নি ছাড়া আর কেউ আছে না? আর হনো ফারা দিয়েরে কতল্লা সানিয়ে নুইলি ফাল্লা না? কেন খেয়াল করছি? শুধু নমাজর কথা কইছে। নমাজরে 22,000 সৈন্যর ভিতরে বাস্তব বুঝে হলে ইয়ান ন হয়। ইন হইলে না মাইনষর মহব্বত বাড়িবো। আগে آئی نہ لڑائی میں اگر وقت نماز، قبلہ رو ہو کے زمیں بوسہ ہوئے قوم حجاز۔ যুদ্ধরত এমন সময় হলে তাদের ওয়াক্ত নামাজ, কেবলামুখী সেজদা করে ধন্য হতো কওম হেজাজ। বড় গরি হঅ সুবহানাল্লাহ। 22,000 সৈন্যর ভিতরে ইমাম হোসাইনর ইমামতিতে বেগ্গুনে ফোয়াগুলো তায়াম্মুম গরিয়েরে সকালে 10 তারিখ ফজরর নামাজ আদায় গরি ফেলাইলো, বড় গরি হঅ সুবহানাল্লাহ। ফজরর নামাজ আদায় গরি ফেলাইলো। নামাজর পরে হুজুরে ফিছে ফিরিয়েরে তকরির গরে। বলে, ভাই, যে গাঁদারি গাঁদারি আছে, তোঁয়ারা বেগ্গুন যে যিন্দি ফারো ইন্দি সরি ফরো। আঁই হোসাইন একজন থাই যাইবো, তোঁয়ারা সরি ফরো। ন যাইবো বুলি বাত্তি নিবাই দি তাম্বুর ভিতরে। বেগ্গুনে হাঁদি হাঁদি হদ্দে, হুজুর, আঁরার ভিতরে অনেকে রসুল ন দেখি। ইন্না অনর নূরর চেহারা দেখিলে রসুল দেখি ভালা লাগে। অনে নবীরে হালি ছিরি দুনিয়াত আইস্যো দে। আর অনরে মহব্বত গরিলে নবীরে মহব্বত গরন। অনরে মহব্বত গরিলে খোদারে মহব্বত গরন। রসুলে পাকর হাদিস। সুতরাং আঁরা অনর প্রেমর মধ্যে জান দি ফেলিবার লাই আইস্যি দে, কিয়া অনরে ফেলাইয়েরে যাইতাম না। তাইলে মদিনাবাসী ওফাদার, মানে মক্কাবাসী ওফাদার, মদিনাবাসী ওফাদার, বেয়াফা অইলদে কুফাবাসী। তখন চাইলে কমবখত আইয়েরে, এই নমাজ ফরি আইজো মুনাজাত ন গরে, তাম্বুর মধ্যে উন ধরাই দিয়ে। দাউ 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 জ্বলের। মাইয়াফোয়া মরতফোয়া বেগ্গুন তাম্বুত্তুন বাইর অই দলা মুসলতি রই। তে ঘোড়ার পিঠর গরি আইয়েরে হদ্দে, হোসেন? হদ্দে, জি। হদ্দে, অনরা হনো জাহান্নামি দল নি? নাউজুবিল্লাহ। কিরে বা কিয়া? হদ্দে, জাহান্নামি দল ন অইলে ফজরর শঅরে গোটা দুনিয়া ঠান্ডা, অনরার তাম্বুর ভিতরে কা জাহান্নামর আলামত দেখা যার, আগুন ধরাই দিয়ে দে অইতে, এইল্লে গরি হদ্দে। এই কমবখত আঁরে চেতাইবার লাই আইস্যে দে, তারা সৈন্য বেশি দে, তারা আঁরে চেতাইবার লাই আইস্যে দে। আঁই কিছু জোয়াব দিতাম ন। এনে এই কিছু জোয়াব ন দিবি হই, তে এক্কান কথা হইয়্যে ইমাম হোসেন। হদ্দে, এই জাহান্নামি তোরা, আঁরা জাহান্নামি ন, আঁরা জন্নতি দে, এন আঁর নবীয়ে দলিল দি গেইয়্যে। চাবি না? قال النبي صلى الله تعالى عليه وسلم، إن الحسن والحسين سيدا شباب أهل الجنة। মেশকাত শরীফর হাদিস, আঁর নূর নবী হইয়ে দে, ইমাম হাসান এবং হুসাইন, তারা জন্নতর যুবকর সর্দার। তইলে আঁরারে জন্নতি বুলি হইয়ে, জন্নতি অলর সর্দার বুলি হইয়ে। কিয়ামত ফইজ্জন্ত নানা জানর উম্মত অলে দলিল লইবো দে ইয়ান, তুই যা খানি হইলি, তোর হতা ইয়ান উম্মতে রসুলে দলিল বানাইতো ন। কি সুন্দর জোয়াব দিয়ে দেখুন। দলিল দিয়ে জোয়াব দিয়ে ইমাম হোসেন। আর এন সবসময় মনে রাখিবেন, যেতিক্কিন দলিল আছে, বেক্কিন সুন্নি অলর পক্ষে। কোরআন শরীফ ন আরতে, আওয়াজ আরেক্কিন, আওয়াজ আরেক্কিন, আরেক্কিন একদিন চাই, তুমি সামনে মুখে আরেক্কিন, কি? গটিলে, গটিলে বুঝিও বান্দা, কেন হরকতে বরকত, হরকতে বরকত। এখন মানুষ নাই বুঝে ঘর, আর গিয়াসুদ্দিনে, এত মানুষ এই হতো। হুজুর, আর মানুষ বলে। কোরআন শরীফ সুন্নি অলর দলিল, হাদিস শরীফ সুন্নি অলর দলিল, এজমা কিয়াস সুন্নি অলর দলিল, কেরামত মুজেজা সুন্নি অলর দলিল, নবী অলি সুন্নি অলর দলিল, ফাতিহা, দরুদ, মিলাদ, কিয়াম, দরুদ, সালাম সুন্নি অলর দলিল। আর মধ্যে দলিল ছাড়া কিছু নাই। সুবহানাল্লাহ। আচ্ছা, ফাতিহা নাই। সূরা ফাতিহা বাদে ফাতিহা তো। আচ্ছা, নামাজর নিয়ত বাঁধি লাগে, সূরা ফাতিহা ফরে না ফরে? তাহলে তো দেখলাম না, নামাজর ফাতিহা দিবে। নামাজর ফাতিহা ন দিলে, সূরা ফাতিহা কেনে ফরে? আর সূরা ফাতিহা ন ফরিলে নামাজ অইতো ন। لا صلاة إلا بفاتحة الكتاب। অন্য কোনো সূরা ন ফরিলে, সৌ সইদা দিলে অইবো। কিন্তু সূরা ফাতিহা ন ফরিলে সৌ সইদা। তাহলে আল্লাহ ফাতিহা দিয়ে না নামাজরে? কোরআন শরীফর খতম ফত্তা অবস্থা বুঝুক তারা। প্রতি রাকাতে রাকাতে ফাতিহা ফরে না ন ফরে? ওই যে ডাউন করে না মাতে? ফরে না? তে ফাতিহা তো দিয়েছি, কোরআনও তো আছে। কোরআন শরীফ শুরু করতেই সূরা ফাতিহা, ঠিক না বেঠিক? কোরআনও তো আছে ফাতিহা, নামাজও তো আছে ফাতিহা। আর তোঁয়ারা ফাতিহারে লইয়ারে টিটকারি মারো। কি হয়? در حقیقت فاتحہ، فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, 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 আল্লাহ। তাহলে এ ফাতিহার ইনকার গরন মানে কোরআনর ইনকার গরন না? তাহলে কইছি, তোরা তো কোনো দলিল নেই, কিন্তু হদিন বেরিয়ে গরতে। দলিল দেখেন সুন্নি অলত্তে। এক্কান মসলা আর আল্লাহ ফরজ দিল। এবার কিয়ামত পর্যন্ত এক্কান মসলা। বুঝো, হদিন বেরিয়ে গরতে, ওই জাহান্নাম যেতে তৈরি করছে আল্লাহ, জাহান্নামর পেট ভরাই দিলে তোরা না তৈরি করে রেখে দে। আরে, এত সুন্দর কারবালা, কি সুন্দর বয়ান। ইন কোনোদিন সুন্নি অলত্তে ছাড়া আর কেউত্তে আছে না? হ্যাঁ? বুঝার না বানাই কি? ইতার দ্বারা ইসলাম জিন্দা না হয় না? اسلام زندہ ہوتا ہے ہر کربلا کے بعد۔ তোরা তো নাকি? আইয়ুকে কইতাম চাইলাম, আল্লাহর পেয়ারা রসুল হযরত সাইয়েদনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু, তারে এডিলে সুন্দর জোয়াব দিল। তে যারগই, যাইবার সমত খুশি অইয়েরে যার, আঁই ইমাম হুসাইনরে বড় হতা কইত ফারছি। আর উগ্গো দুঁরি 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 আইস্যি। আইয়েরে ডাকে, হদে হুসাইন, হদে জি, কত সুন্দর আওয়াজ, হদে ফোরাতর ফানি মৌজা মারতে দেখতে লাইগ্যো না, হদে কি, তো কেন লাগে? হদে ভাই ন কইস, মনে করছি তো বড় আপন জন আইস্যি। ও ভাই, রুহ বাইর দিতে চাদ্দে, আর গুরো গুরো ফোয়ালর জিব্বা ফইরি, বিবি অলর পেস্তানত্তুন দুধ ফইরি, কুরালর ওঁঠ বাইর গরি দিয়ে, জিব্বা বাইর গরি দিয়ে। ভাই মনে হদ্দে ফোরাতর ফানির ভিতরে ডুব মাইরতাম। এন হঅনর হোয়ানে হোয়ানে হদ্দে, হুসাইন, এই ফোরাতর ফানি দানবে মানবে হাইবো, ফোরাতর ফানি কীট পতঙ্গ হাইবো। কিন্তু তুঁই হুসাইন এবং তোঁয়ার আওলাদ অলর লাই ফোরাতর ফানিরে হারাম ডিক্লারেশন গইল্লাম। ইনর তো গালত দাড়িও আছিল, মাথার টুপিও। তইলে আজিয়া নবীর আওলাদরে ফানি বলে হারাম গইজ্জে কিয়া? ইতার মাঝে ফানির ডিলারি লইছে তার লাই। ফানির ডিলারি জানি নি তো, ফানি বেরি। ইমাম হোসাইনে হইদ্দে, বারবার আঁরে চাপার দে না। ন মাতে দেখি। যাইবার সমত দোয়া গরের, আল্লাহুম্মা উকতুলহু আতাশা। অ খোদা, তুই তারে কতল গরি দে, আতশ দিয়েরে, পিপাসা দিয়েরে। এ আল্লাহ, আঁই ইমাম মুসলিম, আঁই ইমাম হোসেন মজলুম, আঁই তোঁয়ার হাছে দোয়া গরি দে, আল্লাহুম্মা উকতুলহু আতাশা। ইমাম হোসাইনর দোয়া আল্লায় কবুল গইজ্জে রে। হদ্দে, এনে ঠাস গরি ঘোড়ার ফিডুনত্তুন ফরি মাত্তর উগ্গা আওয়াজ গরেদ্দে, হাতিল মা, হাতিল মা, তোঁয়ারা আঁরে ফানি দও, ফানি দও, ফানি দও। তারা বলে ফানি আনি হাবাইতে, হাবাইতে, হাবাইতে কেনে 28 ড্রাম হাবাই ফেলি। হদ্দে, ফানি দও, ফানি দও। বাদে ফানি আর দিতাম ন। তোরা আট ট্যাঙ্ক ফানি আর কুমার ফোরাতত ফালাই গেছে। এত ফানি দি দি লাগে গিয়ে হনা কও। বাদে হ্যাঁ, ইয়ান হইতাম গেলে, তইলে হক কথা হই ফেলাই। ইমাম হোসাইন আঁরে বদদোয়া গইজ্জে, এই বদদোয়া আল্লায় কবুল গইজ্জে, আঁর টোডালার দরজা বন্ধ গিয়ে, তোরা 10-12 ড্রাম দিয়স দে, এডে এক ফোঁড়াও ন যায়। যেডে ফানি গেলে তৃষ্ণা মিটে, এডে এক ফোঁড়াও ন যায়। তোরা আঁরে সাগরত ফালাই দিলে হাম অইতো ন। আঁই এহন মারা যাইয়ুম কিয়া? ইমাম হোসাইনে মরি যাইবাল্লাই দোয়া গইজ্জে। তইলে দুশমন শেয়ার গইজ্জে না, ন গরে? আর ভান্ডারি গইত্তে এরা আর হদ্দে হুজুর, মোবাইলর মধ্যে অনরে প্রতিদিন গাইতে। তো হদ্দে বেয়ারামে মরি যাদ্দে, ইতার চেহারা তো চাআ ন যা, শুরু তোর আর দিল অই গিয়ে। যে আধা মরো গিয়ে হদিয়া। এদিন আহলে সুন্নাত ওয়াল জামাতর আলেম অলরে ও দেখালি খোদা ইতার ফাত তুলি দে। খোদা ইতারে কি তুলি দে? ইমাম শেরে বাংলা দরদিবে বাড়ি মাইজ্জিল মাথা বেড়ে টান গরি। এক মাস বাদ হুজুর ভালা অইয়রে বুঝর লই দে, হুজুর অনরে বাড়ি হনে মাইজ্জে দে? গুরু পড়তে হদ্দে, ফৌজিয়ে, ফৌজিয়ে, ফৌজিয়ে বাড়ি মাইজ্জে দে। তো হুজুর কেন গো? হদ্দে ভাই, ইতার বংশ আর অইতো ন, বেয়াগ্গুন ফল অইবো দে বা। ইতার বংশ তাহলে উঠতে উঠতে ফৌতত্তুন গুতুয়াই দোয়া খাইবো। আইজও গুতুয়াই দোয়া খার ফৌজিয়ার বংশ। মনে রাইক্কো, সুন্নি আলেম অলর লয় ঢং মস্কারি ন চলে। আশেকে রসুল, বেলাশক অলি আল্লাহ। বড় গরি বল, সুবহানাল্লাহ। আইয়ুবকে হই, সাইয়েদনা ইমাম হোসাইন যেবে আগুন ধরাই দিয়ে, ইবেও আগুনর ভুতর ফরি মইজ্জে, এই তার আগুন। এই দুইয়ান কেরামত হঠাৎ গরি দেখি আব্দুর রাজ্জাক নামে এক এজিদি সৈন্য কানটানে তওবা খাই, আল্লাহ, আঁই আর এজিদি সৈন্য দলত থাইকতাম ন, আঁই হুসাইনি সৈন্য দলত যাইয়ুম গই। ইমাম হুসাইন হক, ইমাম হুসাইনর জিন্দা কেরামত আঁই দেখি ফেলাইলাম, বড় গরি হও সুবহানাল্লাহ। এবার সৈন্য অল বেয়াগ্গুন ইমাম হুসাইনরে ঘিরি ফেলাইল। ইমাম হুসাইনরে ঘিরি ফেলাইল। হালকা পাতলা তীর মারে, উগ্গা তীর আইয়েরে বুকুদি গলাই সিনা দি বাইর গিয়ে দে, ফিডি দি বাইর গিয়ে গই, বুকুদি গলাই ফিডি দি বাইর, ঠাস গরি ফরি মাত্তর শহীদ গিয়ে গই। 95 বছর বয়স। মক্কা শরীফত্তুন আইস্যে দে রসুলর প্রেমত, আওলাদর প্রেমত, নবীর সাহাবা। যেত্তে লয় লয় শহীদ অই গেল, বেয়াগ্গুনে খুঁজিরে কাঁদিরে হদ্দে, হুজুর, ইতারা উগ্গা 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 এইভাবে তীর মারি মারি ফেলাইবো। অনে আঁরারে অর্ডার দিয়ো, হুজুর, আঁরা কাপুরুষর ডইল্যা মইত্তাম ন, আঁরার অস্ত্র শস্ত্র ন থাইলো, হানা ফিনা ন থাইলো, এই 22,000 লই 72 জনে যুদ্ধ গরিয়েরে শহীদ অইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। মানে আঁরারে অর্ডার দিয়ো। হদ্দে ভাই, তারা তো মাইজ্জে। এবার আঁরা মারিত যাইয়ুম। তবে মাইজ্জুম না চা, তোঁয়ারা কেউ ন যাইবা, আঁই হোসাইন একজন যাইয়ুম। হদ্দে হুজুর, অনর রিজার্ভ থাকিবার না শুধু, অনর পরিবারর সদস্য বেগ্গুন রিজার্ভ থাকা ফরিবো। আঁরা আগদি যাইয়ুম দে মুহিব্বানে আওলাদে রসুল অল। কিল্লে? হুজুর, আঁরা জানি দে এজিদি সৈন্য অলে আঁরার লই হনদিন তলোয়ারে তলোয়ারে যুদ্ধ গইত্তো ন, আঁরার ঢাকে ফাঁকে আইস্তো ন। দূরত্তুন দূরত্তুন হাজার হাজার তীর মারিয়েরে আঁরার সিনা জালি জালি গরিবো। রক্ত বেক্কিন জমিনত ফেলাইবো। হুজুর, ফানি আঁরারে ঠেকাই ফেলাইবো। এই সময় জ্বালা যন্ত্রণা বাড়ি গেলে আঁরার এই যন্ত্রণার ওষুধ কিছু নাই। একমাত্র অইলো হোসাইনর নুরানি চেহারা মোবারকখান শেকেলে মুস্তফা দেই, নূর নবীর চেহারা দেই, অনর মিক্কা চাইলে সান্ত্বনা ফাইয়ুম দে। এতল্লাই অনে থাকন, অনর আওলাদ অল থাকন। আঁরা যাইয়ুম দে। তইলে হদ্দে যঅ। হুজুরে যেত্তে অর্ডার দিয়ে, এই এজিদি সৈন্যর মিক্কা তুমুল যুদ্ধ শুরু। গইত্তে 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 এক একজন বলে 35 জন, 40 জনর মতো এজিদি সৈন্যরে জাহান্নামর ফানি হাবাই দিয়েরে শহীদ অওয়া শুরু গইল্লো। এক একজনে 30-35 জন শহীদ অতে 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 কিতাবত লেখের দে হত বাতে মহররম, কিতাবত ন, বরাবর 50 জনর মতো শহীদ অই গেইয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এবার আওলাদে রসুল বাদে আর কেউ নাই। তখন হুজুরে হদ্দে, মাঠত এবেলা হন যাইবো দে? এন টাইমত মুহাম্মদ বিন জয়নব, বুড়ো ফোন, সামনে কেউ নাই। ইনর কণ্ঠ আর আওয়াজ, আওয়াজ ডিস্টার্ব গরিবো। সালাতু ইয়া মুহাম্মদ বিন জয়নব এডিল্লা আত টানিয়েরে ডাক দি, মামুজান, এবার আঁর সিরিয়াল, আঁই যাইয়ুম দে। এন হইতে বলে মা ডাক দিয়াছিল জয়নব বিনতে ফাতেমা। বাক গরি ফুতরে বেড়াই ধরি গুজরি হাঁদি উডি ডাক দি, ফুত রে ফুত, তোঁয়ারে গর্ভধারণ গইজ্জিলাম দে সার্থক অইল। অ ফুত, তোঁয়ারে 2.5 বছর অঙ্গ চোয়াই চোয়াই হাবাই দে সার্থক অইল। অ ফুত, আজিয়া তুঁই এহন যুদ্ধর ময়দানত গেলে এজিদি অলে তোঁয়ারে শহীদ গরিবো দে নিশ্চিত। ফজর লগ গেইয়ে দে কেউ ফিরি ন আইয়ে। অ ফুত, তুঁই মাঠত গেলে, এহন শহীদ অই গেলে, ফেরেশতা অলে আঁরে শহীদর মা হিসাবে লেখি ফেলাইবো। কালিয়া কিয়ামতর মাঠত আঁর মা ফাতেমারে ফখর গরি হইয়ুম দে, মা, অনে শহীদর মা বনিবার আগে আগে অনর মাইয়াফোয়া তো কারবালার মাঠত শহীদর মা বনি গেইলাম। বড় গরি হঅ সুবহানাল্লাহ। এইল্লা হই বড় বেড়াই ধরি, বউত কান্নাকাটি গরি, সাজাই ফারাই দিয়েরে, দিয়ে ময়দানত ছাড়ি। ময়দানত যাইয়েরে ডাক দিয়ে, এজিদি অল, এবার হনে যুদ্ধ গরিবি আয়। ফজর লগ যারা যুদ্ধ গইজ্জিলি, তারার পরিচয় হদ্দুর ফাইয়্যিস হই ন ফাইজ্জুম। ইন বেগ্গুন আছিল দে মুহিব্বানে আওলাদে রসুল। আর আঁই মুহাম্মদ বিন জয়নব অই দে ডাইরেক্ট আওলাদে রসুল। আওলাদে রসুল হইলে এক্কানা শরম আয় না চাইতে। কারণ তারা তো নবীর কলমা ফইজ্জে, ঠিক না বেঠিক? এই কলমা ফরিলে তো শরম ন অয়। দাড়ি আছে গালত, টুপি আছে, অক্ত মজিম আজান আছে, নামাজ আছে, তারপরে নবীর আওলাদরে আঘাত গইজ্জে না ন গরে? এতল্লাই ইন বড় গভীর চিন্তা গরনর কথা, গভীর চিন্তা গরনর কথা। নামাজর নাম ইমান ন, হজ যাকাতর নাম ইমান ন, নবীর প্রেম ভালোবাসার নাম অইলদে ইমান। হুব্বুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিনাল ঈমান। ইমানর কথা, ইমানর ওয়াইজ দুশমনে রসুল তো নেই। আরে নামাজ ফরো, রোজা রাখো, পয়সা করি ঢিলা দেও। ইমানর কথা কি উঠতে? ইমানি ভালোবাসার নাম। কি নাম? হুব্বুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিনাল ঈমান। ইয়ান একবারে বিভিন্ন হাদিস শরীফ, বাব বাইন্ধি দিবে বাব। হুব্বুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিনাল ঈমান। এ ভালোবাসা দেখাইতে যাই। সুন্নি অলে আজানর ভিতর নবীর নাম অইলে তো চুমা অইলেও খায়। খায় না ন খায়? আর কি অয়? খাইবে দূরর কথা, টিটকারি মারে না ন মারে? দেলোয়ার হোসেন সাঈদী, এই ফেরোডর হুনত, 82 83 তফসির মেলা গইত্তো। এরা কইতো, হেই মিয়ারা, আজান দেওয়ার সময় বৃদ্ধ আঙ্গুল উঠাইয়া কুকুর ডাকার মতো চু চু করেন কেন? নাউজুবিল্লাহ। হ্যাঁ, তারপরে 82, 83, 85-র কথা। এরা যারা আছে তারা বলছে। তফসির মেলা দেখিলে কুকুর লামিয়ে দিয়ে কুকুর ডাকার মতো চু চু করেন কেন? দেখলো। তো মসজিদে না, মরণর পরে যখন গুবারি, চট্টগ্রাম বদলে দিয়ে তালি, দেখো। আর খুব বুড়ো মানুষ। মরিবার টাইমে, ইবা হদে এই বেটারা, ইবা তো বাংলা ইংরেজি কিছু ন জানে, ভাঙা ভাঙা। এই বেটারা, আঙ্গুল উঠাইয়া চুমা খান কেন বেটারা? এই বেটারা একবারে হন মুড়ি, ছাত্র অলে, শিক্ষক অলে, পাবলিকে, মুরিদে, ফিট্টি, ফিট্টি, ফিট্টিয়ে, দুনিয়াত্তুন বিদায় গরি দিয়ে। খোদার গজব আইস্যে না ন আইস্যে? ইনি ন থাকে, শিয়ান ন গরে তো, শিয়ান ন গরে। এত ফিরে দিলে হাই মরিবার সময়, শিয়ান ন গরে। সালাতুন ইয়া খোদার গজবে বেড়াই ধরিব। নবীর দুশমন। আইয়ো, আঁই কি হইতাম চাই? ইমামে মুহাম্মদ যেত্তে হুঙ্কার দিয়ে, এজিদি সৈন্য বলে পিছন। তখন উবাইদুল্লাহ বিন জিয়াদ, আমর বিন সাদ পুরস্কার ডিক্লারেশন দেয়। মুহাম্মদ বিন জয়নবর কল্লা কাডি ফেললে 500 উট পুরস্কার দিম, বড় গরি হন, নাউজুবিল্লাহ। আবার এজিদি সৈন্য যুদ্ধ শুরু অই গেল। যুদ্ধ গইত্তে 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 ইমামে মুহাম্মদ, যেটা খানা নাই, পিনা নাই, ঘুম নাই, রেস্ট নাই। এবং যুদ্ধ গইত্তে দে বরাবর 55 জনর মতো বলে এজিদি সৈন্যরে জাহান্নামর পানি খাবাই দিলাইয়ে। এবার সর্বশরীরত তীর, রক্ত পড়ে, পানির ডাকে ফেলাইয়ে। ঘোড়ারে ফিরে মাত্র হতে জিরিয়ন, আঁর জীবন সার্থক। তোরা ফজর শহীদ গইজ্জস দে 50 জন, আর আঁই একজনে কতল গরি দিয়ে দে 55 জন। এবার আঁর চাচার, আঁর মামুর কাছে যাইম গই। أدركني عمي حسين। ও হুসাইন, মামুরে, এবার আঁরে বেড়াই ধরো, আঁরে বুকুত ল, আঁই দুনিয়ার পানি তো খাইতে পাইতাম ন। অনর বুকুর ভুতর জাগা লইলে আল্লাহর মাহবুবর আতর পানি অইলেও খাইয়ুম। মামু যাইয়ে দে বলে, কাছাকাছি আইস্তে ন আইস্তে, ঠাস গরি তলোয়ার মাইজ্জে দে, গর্দন শরীফর আতিক্কা মামুর সামনে ধড়ত্তুন আলিদা গরি ফেলি। একটা দি সর মোবারক, আর একটা দি ধড় মোবারক। ইমাম হুসাইন কত বড় ধৈর্যর পাহাড়, ভাঙ্গি ন পড়ে। আস্তে গরি সর মোবারক একটা দি রাখি দিল, ধড় মোবারক আর একটা দি রাখি দিল। এবার হন যাইবো দে মাঠত, এন হইতে ঠাস গরি আত তুলি দে। এবার মাঠত যাইয়ুম দে আঁই অনর ভাতিজা কাসেম বিন হাসান, ইমাম হাসানর বেটা কাসেম। 16-17 বছর যে ফোয়া। এরে ধরি মাত্তর, অ ভাইফুত, তোঁয়ারা ময়দানত নিরিলি এজিদি অলে তোঁয়ারে ফেরত দিবো না? আঁর ভাইয়ে আঁরে ওসিয়ত গরাইয়ে দে, বুকর ভুতরে, আঁর ভাই আঁর বুকর ভুতরে জান গিয়ে দে। আঁরে শেষদি হইয়ে দে ভাইজান, আঁর কাসেম বড় অইলে তোঁয়ার বেটি সকিনার লই শাদি মুবারক দিয়ো। দোনো জনর রক্তরে মিশাইয়েরে কিয়ামত পর্যন্ত আওলাদে রসুলর সিলসিলা জারি রাইক্কো। অ ভাইফুত, আঁরে তেড়াইল্লা ওসিয়ত গরাইয়ে, আঁই তোঁয়ারে কেনগরি ময়দানত ফাটাইয়ুম। হঠাৎ গরি গলাত্তুন উগ্গা তাবিজ খুলিয়েরে হদ্দে, ও কলিজার টুকরা চাচারে, এই তাবিজ ইবা আঁর বাফে আঁরে লেখি ফরি গলাত দিয়ে দে। হইয়ে দে, তোঁয়ার চাচা হুসাইনর মুসিবত আইলে, অ তাবিজ খুলি ফরি চাইয়ো, এই মতে আমল গইজ্জো। বড় গরি হও সুবহানাল্লাহ। কি লেইক্কে হদ্দে চাই। দেখেন দে, اے پیارے ننھے بچے قاسم، جب تیرے چاچا امام حسین کو چاروں طرف سے دشمنوں نے گھیر لے گا، اسی وقت تیرے چاچا کی محبت پہ تیرے جان دیا کرو۔ আঁর বাফে চাচাল্লাই জান দি ফেলাইতে হইয়ে দে। আঁর কলিজার টুকরা চাচাল্লাই জান দি ফেলাইতে হইয়ে দে। চাচা মানি দে আঁর বাফর আদ্দান। ইবা আঁর বাফ। ইবার চেহারা তো চাইলে আঁর বাফর চেহারা দেখি। ইবার আওয়াজ কণ্ঠ পাইলে আঁর বাফর কণ্ঠ পাই। বড় গরি হও সুবহানাল্লাহ। চাচা অইলো নিয়ামতর জিনিস। আজকে চাচারে বাদ দিয়েরে ভাইফুতে মেজবান বানাই ফেলাইয়ে বহুত। কেনে? ন খাইলে ন খা। ন খা। পাঁচে দিলে খাবো লাভ নাই। আর, হ্যাঁ? ও, ভাইফুত। খোদার কসম হইতে কবুল অইতো ন। হনো ভাইফুতর মেজবান কবুল অইতো ন, যদি চাচায় ঘরর ন অয়। আত ধরি ফারস, ঠেং ধরি ফারস। এই মেজবানর তোর বাফও রাজি নেই। হাদিসে পাকত আছে, একজন যাইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই আঁর বাফর লই বেশি বেয়াদবি গইজ্জি। আঁর প্রশ্ন আছিল, মাফ লই ফেলাই। আঁর বাফ তো দুনিয়াত্তুন গেল গই। এহন আঁই, আঁর বাফ রাজি অয় দে কবরর ভুতর, এরইল্লা হনো আমল থাকিলে আঁরে দও। বা তোঁয়ার চাচা বাঁচি আছে না? হদ্দে আছে। যাও, চাচারে আজা গরি বেড়াই দিরি সোহাগ গরি এক গরাস খানা খাবাইত ফারো নি চঅ, এক্কান সুন্দর গরি হঅর গিনি ফিঁদাই দও। চাচা খুশি অইয়েরে যেত্তে মাথার উদ্দে আত বুলাই দিয়ে, তোঁয়ার বাফ কবরত রাজি অই গিয়ে। একজনে হদ্দে, রসুল, আঁই গুনাহ গইত্তে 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 ফাআর বরাবর গরি দিলাম। أصبت ذنبا عظيما، هل توبة لي؟ আল্লাহ, হনো তওবা আছে না? আঁই তো ফাআর বরাবর গুনাহ গইজ্জি। হদ্দে, তোঁয়ার মা বাঁচি আছে? لا, নাই ইয়া রসুল। তোঁয়ার মার বইন খালা বাঁচি আছে? হ্যাঁ, نعم, আঁর খালা বাঁচি আছে। যাও, খালারে মার ডইল্লা আদর গরো গই। হঅর কিনি দও গই, ভালা খানা ফিনা লই যাও। খালা খুশি অইয়ে নি? হদ্দে, উয়ারে উয়ারে তোর গুনাহ মাফ অই যাইবো, উয়ারে গরি হঅ। বেলা বুড়া বুড়ি অলে গোসল বানাই দে, মার বইন খালা মাত্তুন। এর একটা সলুক বানাই দে। মাত্তুন কি খালা ভালা অইতে না? আজকের এই নেতা মানুষ। কুনিয়তে চলো। প্রতিটি আমলর মধ্যে আল্লাহ নাই, রসুল নাই। কোনো আমল এখলাসর সহিত নাই। বেয়াফত দুনিয়া গেই, বেয়াফত দুনিয়া। মা বাপ কবরর ভুতর রাজি অয় দে, বড় ভাই চাচারে আদর গইল্লে। মা রাজি অয় দে, মার বইন খালারে আদর গইল্লে। ইন হরি ন দে, ইন হাদিস শরীফ। আঁরার রসুলে দ্বীন দিয়ে দে এত সুন্দর, এত সুন্দর দ্বীন ধর্ম। বড় গরি হও সুবহানাল্লাহ। ইমামে কাসেমরে সাজাই ফারাই দিল, সাজাই ফারাই দেওয়ানোর পরে ইমামে কাসেম ময়দানত যাই ডাক দিয়ে, হে এজিদিয়ত, আঁই হনা বিয়াই, আঁর পরিচয় লও, আঁই আওলাদে রসুল, আঁই হযরতে কাসেম বিন হাসান, ইমাম হাসানর বেটা। হনো যুদ্ধ গরিবি আয়। এই 16-17 বছর যে ফোয়ার ডাক উডি, এজিদি অল যেত্তে ফিচ্ছা যায় গই। উবায়দুল্লাহ বিন জিয়াদে মোটা অঙ্কের পুরস্কার ডিক্লারেশন গরে, তখন এজিদি অল আইলি, তুমুল যুদ্ধ চলে। যুদ্ধ গইত্তে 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 ইমামে কাসেমে বলে 60 জনর মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই ফেলাইয়ে। বিলালের শরীর যেতে জ্বালি জ্বালি গিয়ে, রক্ত বেগ্গিন ফরি গিয়ে, ফানি ঠেকাই ফেলাইয়ে, ঘোড়ারে ফিরে মাত্র হদ্দে, أدركني عمي حسين, ও চাচা হুসাইন, এবার আইয়ো ভাই ফুতরে বগলত ল, এবার আঁরে বগলত ল, আঁই আল্লাহর পেয়ারা রাসূলুল্লাহর আতর ফানি খাইয়ুম, দুনিয়ার ফানি তো খাইতে পাইতাম ন। এন হইয়েরে চাচা ভাই ফুত হাছে আসতে ন আসতে, ঠাস গরি তলোয়ার মাইজ্জে দে ফিছত্তুন, ইমামে কাসেমর সর মুবারক বলে ধড়ত্তুন জুদা গরি ফেলাইয়ে। এইডে অয় দে সর মুবারক, এইডে অয় দে ধড় মুবারক। ধৈর্যর ফল ইমাম হুসাইন। এখনো পর্যন্ত ইমানর অটল, বড় গরি হও সুবহানাল্লাহ। এবেলা হন যাইবো মারত, এই সমত বলে বিবি রুবাব, হুজুরর বিবি, আরেগ্গুয়া বিবির নাম শাহের বানু, দুনুয়া বিবি উয়ার মারত আছিল। কত আন্তরিকতা, কত আজওয়াজে মুতাহহারাতর মতো পবিত্রতা, যার ভিতরে হনো হিংসা হাসদ নাই। আহা, কিতাবত লেখের দে, আলী আসগর শাহের বানুর বেটা ন, আলী আসগর অনর রুবাবর বেটা। কিন্তু কোলত লইয়েরে দৌড় দিয়ে দে শাহের বানু। বড় গরি হও। যাইয়েরে হদ্দে আকা, অবনি। হযরতে ইমাম হুসাইন, আকা, অবনি, অনে এই ফঅল মিক্কা চঅন। ইবা এতক্ষণ হাসি খুশি আছিল। কথাবার্তা হই, ফেক্কের ফেক্কের আইস্যি। কথা হন মানে আইস্যি দেরি। ফেক্কের ফেক্কের আইস্যি। এহন হাসানি বন্ধ অই গিয়ে, হাঁদানি বন্ধ অই গিয়ে। চোখ দুনো হারি ফেলাইয়ে, শুধু সিনা দুপুর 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 লড়ের। অনে ফঅবরে তুলি, এজিদি অলরে হঅ, এজিদি অল, আঁর ফঅবে দুই ফোঁড়া ফানি খাইতে ফাইল্লে জীবনে বাঁচি থাকিবো। তোরার বিরুদ্ধে যুদ্ধ গরিত ফাইত্তো ন, তলোয়ার ধরিত ফাইত্তো ন। ও এজিদি অল, আঁর ফঅবরে দুই ফোঁড়া ফানি দঅ। এন হইয়েরে অনে ফঅব তুলিয়েরে দেখাইলি। তারা কিছু ফানি দিলে আঁর আলী আসগর বাঁচি থাকিবো, বড় গরি হও, সুবহানাল্লাহ। বিবি দুনুয়ার হাঁদনি সইজ্য গরিত ন ফারি ইমামে হুসাইনে বলে ফুতরে আস্তে গরি উমিক্কা। ইতারে ডাক দিয়েরে ফানি খুঁজিবো। এন টাইমত হযরতে আব্বাস বিন আকিল, মুসলিম ইবনে আকিলর ছোড ভাই, ইবা হদ্দে, ও আকা, ইতিহাসরে কলঙ্কিত ন গইজ্জো, ইতারার কাছে ফানি ন খুঁইজ্জো, এই নিষ্ঠুর ফানির বদলে তীর মারিবো দে। অনে ফানি ন খুঁইজ্জো, আঁরে টেডিং দিয়ো, অনরে তো হাজার ডইল্যা টেডিং রসুলে পাকে দিয়্যিল, আঁরে টেডিং দিয়ো, 4000 সৈন্যর মাঝেদি যাইয়েরে ফোরাতর ফানি আনি আলী আসগররে খাবাইয়ুম। চাচতো ভাই, হন ভাই, কেন মহব্বত চাচতো ভাইর ভিতরে? এতে গুষ্টি ফখর গইত্তো। আঁরা চাচতো জেঠাতো ভাই 60 জন আছি। আজকাল ফখর দেখি, কেনে উগ্গুয়ার হুন্দা দি উগ্গুয়া গইত্তে। চাচতো জেঠাতো ভাই ইন হর দে উগ্গুয়ারে উগ্গুয়া শেষ গরি দি। হ্যাঁ? তাহলে গুষ্টির ফখর দূর গিয়ে গই এখন। এতে গুষ্টি ফখর গইত্তো যার ভাই বেরাদর বেশি। আজকে লুকু লুকু যেতে সহ্য গরি ন ফারতে। প্রতি গরসে গরসে হিংসার গরস খাইবা আল্লাহ। যাত্তু উগ্গুয়া ভাই নেই, ইতাত্তু বলে উগ্গুয়া নোয়া নেই। উগ্গুয়া ভাই, ভাই বেরাদর ব্যবসা আলী, মহৎ জুলুস, কে খবর গরের, কে মাইনষরে দাওয়াত দের। আইরে, কত জুলুস। আজকে চাচতো জেঠাতো ভাইর ভিতরে হিংসা হিংসি, হানাহানি, মারামারি। আল্লাহ এই তোমরা হেফাজত গরো, আমিন হও। চাচতো ভাই হদ্দে আঁরে টেডিং দঅ। ইমাম হুসাইনে সুন্দর টেডিং দিল। ভাই তুই মশক তো গলার লয় বেড়াই যায়, ঘোড়ার ফিডির লয় লাগি যঅগই, সোলায় কাজ বাইরে দিলে। ডানে বামে ঘোড়া ঘুরাইয়েরে যঅগই। এমন দৌড় দিয়ে দে ঘোড়া লইয়েরে, 4000 সৈন্য বলে হদ্দে ঠেগাও, ঠেগাও। ওরে আব্বাস, ওরে ঠেগাও। আব্বাস ফানি খাইত ফাইল্লে এবং ফানি আনিত ফাইল্লে, শুধু হন আলী আসগরে হাইবো দে ন, এই ফানি তো ওই ইমাম হুসাইনে হাই ফেলাইবো। ইমাম হুসাইনে ফানি হাইতে এল্লে 22,000 এজিদর সৈন্য বেগ্গুন উগ্গা হুসাইনর তলোয়ার লই ফেলাইবো। কেন? তারগু 4,000 সৈন্যর মাঝে ঘোড়ার ঠেঙর তলে ফরি দুই চাইরজন মারি ফেলি। ফোরাতর ফানি যায়, সিল্লু গরি ফানি লইয়ে হাইবার লাই। ফানি যন চায় দে, ফানি তো হাইবার লাই ন অয়, ফানি হাবাইবার লাই আইস্যি দে না। আঁই যাবার আগে আগে যদি আলী আসগর ইন্তেকাল অই যায়, খালি রসুলর চেহারা কেনে দেখাইয়ুম? আঁই তো আলী আসগররে ফানি হাবাইবার লাই ওয়াদা গরি আইস্যি। মদিনাবাসী ফানি ফালাই দি, মশক ভরি ফানি লইয়েরে, ঘোড়ার ফিডর চড়ি যেত্তে আইয়ে, ইতারা হদ্দে ঠেকাও, আব্বাসরে ঠেকাও, এক পর্যায়ে ঠাস গরি খুব মাইজ্জে দে, মশক আতত আছিল, দোয়া ফরি যেত্তে, ডান হাতে ধরি ফেলাইয়ে, ডান হাত বারে খুব মাইজ্জে দে, মশক ফরি যেত্তে গালে হোঁড়াই ধরি ফেলাইয়ে, যেত্তে বলে ফিডর মাঝে দি খুব দিয়ে, দুচুর অইয়েরে ফরি যাদ্দে, এত গালর মাঝে ফানির মশক আছে, 20 ফুটর মতো ইমাম হুসাইনরে লই ডাক দি হদ্দে, এ হুসাইন, আঁর দোয়া দুরু লই ফেলাই দিছ, আঁর ফিডর মাঝে দি টুরা গরি দিয়ে, আঁর আজি ফইজ্জন্ত চোখ দুনো ফাঁকে চাই রই দে, আঁর আলী আসগর ফানি হার কিনা, অনে আইয়ো এত্তুন ফানি লই যাও, আলী আসগররে ফানি হাবাও। যতক্ষণ আলী আসগর ফানি ন হায়, এতক্ষণ আঁই চোখ দুনো হাইত্তাম ন। বড় গরি হও সুবহানাল্লাহ। ফানি বিলানোর পরেও শহীদে কথা কন না, না কন? শহীদ দিন দে। ইমামে হুসাইন আলী আসগরর বুগত লই, তলোয়ার আছে, দুঁর দিয়ে ফানির মশকর হাছে। ফানির মশক লইয়েরে ইতারে হাবাইবো। এন টাইমত হারমালা বিন শীশ কমবখত এন উগ্গা তীর মাইজ্জে দে, ইমাম আলী আসগরর উদ্দেশ্য গরিয়েরে, দেইক্কো, 6 মাসর দুধর বাচ্চা আলী আসগর। এন উগ্গা তীর মাইজ্জে দে, এন্দি তীর গলাইয়েরে, এন্দি তীর বাইর অই দোয়া বলে ফুরি গেলি, ইমাম হুসাইনর দোয়া ফুরি গেলি তীরে। মানে, এই গুরা ফোয়ারে টান মাইজ্জে দে বাফর কোলর মাঝে, এক টানে শহীদ অই গিয়ে। রক্ত or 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 ফরের। ইমাম হুসাইনে ফুতরে বুগত লই, আল্লাহ, আল্লাহ, তুই আঁত্তুন যে ফরীক্ষা লস, হনো নবী অক্কলত্তুন যেডিক্কা ফরীক্ষা ন লস। আল্লাহ, তুই লামাকানত কুদরতি চোগে দেহদ্দে। আঁই হুসাইনর সাম্মদি শহীদর লাশ, আঁর ফিছদি শহীদর লাশ, ডানদিও শহীদর লাশ, বামদিও শহীদর লাশ। আল্লাহর বুগর ভুতর 6 মাসর দুধর বাচ্চা আলী আসগরর শহীদর লাশ। আল্লাহ, এডিল্লা ফরীক্ষা হুসাইনত্তুন তুই লইয়দ্দে, আর হনো নবীত্তুন লইয়ন না আর কিনে হঅ, বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ রে, আঁই আঁর ফুতর রক্ত তাজা তাজা ইন তোরে সাক্ষী গরির, এন হইয়েরে মুঠ ভরি রক্ত লইয়েরে, উঅরমিক্কা মেলা দি, হদ্দে আল্লাহুম্মা ইন্নী উশহিদুকা আলা হাউলাইল কওম। এই কওম অলে আঁর ফুতর উঅরে কি জুলুম গইল্লো, 6 মাসর দুধর বাচ্চারে ন শরমাইলো। ইবা তো গুনা ন গরে নবী অলর ডইল্লা, নবী অল যেন বেগুনা, 6 মাসর দুধর বাচ্চাও বেগুনা, বেগুনা বাচ্চারে ফইজ্জন্ত ন শরমাইলো দে। আল্লাহ, আঁর ফুতর রক্ত তোরে সাক্ষী গরির, বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ, কিয়ামতর মাঠত আঁর এই রক্ত, ফুতর রক্তর বদলা তোত্তুন আঁই কিচ্ছু চাইতাম ন। বেহেস্ত দোজখ আঁই কিচ্ছু চাইতাম ন। আল্লাহ, এক্কান জিনিস চাই, যারা আঁর পরিবাররে মহব্বত গরিয়েরে তাতুয়ার জমিনত বই বই দুনো চোগর ফানি ফেলাইয়ে দে, আঁর ইতিহাস উনি উনিয়েরে, আল্লাহ, এইল্লা সুন্নি মুসলমান ইমানদাররে আঁর ফুতর এক ফোঁড়া রক্তর বদৌলতে হাজার হাজার তুই খোদা জাহান্নামীরে জন্নতি গরিবি নি হঅ, বড় গরি হঅ। আমলর হারনে জাহান্নামত যারগই দে, এরিল্লাই মরে, আঁর ফুতর রক্তর বদলা, এরিল্লাই হাজার হাজার আশেকে রসুল, আশেকে আওলাদে রসুলরে তুই জন্নত দিবি নি ক? তোত্তুন ইয়ান ফরিয়াদ গইজ্জুম দে, বড় গরি ক, সুবহানাল্লাহ। ইমাম হোসেন আঁরাল্লাই হাইন্দে দে মারত, ফুতর রক্তর বদলা। ফার গরাই দিবাল্লাই, ফার গরাই দিবাল্লাই। আশেকে রসুল ফার দিবাল্লাই। অনরা অইন্য মুলই অলে শেয়ার গরি গরি ওয়াজ গরে দে। এনে আরো শামসু ভান্ডারী সে লিখি দে। আরো হইলে তারা দায় বলে। মুসলমান দিয়ে আই। এই পেশাব করতে বৈঠকের গুলো আর মাদ্রাসা মন্তব্য করতে আমাদের ভান্ডারী ভালো দিত। কিয়া? হয়তো কি আমল এত ভালা ন, নামাজর টাইমে তো ঘুরাঘুরি গইত্তো, আমল এত ভালা ন, ভালো দিত ন। এ মন্তব্য গইল্লো। তারপর তে আইয়েরে আঁরে হদে, আঁই গালা গালা তওবা খাই, মুসল্লাত বই তওবা গইজ্জি, 500 টিয়া আনো, কিছু নাস্তা বানাই আনি ফাতিয়া দি শামসু ভান্ডারীরে, শিক্ষক অলরে খাবো। কিয়া বা? হদে বা রাতিয়ে দেখি কি সুন্দর জন্নতি পোশাক ফিন্দি আঁরে আইয়েরে হদে, তুই আঁই ফার ন ফাইজ্জুম হইয়েরে মন্তব্য গরদ্দে, আঁর নবীর এশক প্রেমর শের লেখি দি, নবী আঁরে ফার গরাই দিয়ে হদে কবরত। নবী কবরত আঁরে ফার গরাই দিয়ে হদে। তুই তোর আমল লইয়েরে চিন্তা গর গই, ফার অইত ফারিবি কি না। খালি মন্তব্য গইল্লে মাঝ রাতে আইয়েরে আঁরে মারি ফেলিল। আশেকে রসুল ফার অই যাইবো। আশেকে রসুল ন থাকে কিয়া? ঠেকার দুয়ারে নবী থাকে দে। ঠেকার দুয়ারে হন থাকে দে? অনর পুলিশর লগে হাতিল দে আইলে অনরে বাঁধিয়েরে চালান দিবো না? নবীর লগে হাতিল দে আইলে হনো জাহান্নামত যাবে, বেহেশতত যাবে। তাহলে নবীর লগে হাতিল গরো নাকি ন শিখো। শুনতে বলি আরে গুতো মারো কেন? নবী আবার তো দেবে তো শুনলাইও। ওয়াজাবাত লাহু শাফাআতি ইয়াউমাল কিয়ামা। কিয়ামতর মাঠত আল্লাহ ওয়াজিব অইয়ে দে তোঁয়ারে আলগাইয়েরে বেহেশত দিয়ো। সুবহানাল্লাহ। তুই আর ওর কেন তো মহব্বত গরি চুম খাইলে? ধানর মাল লইয়ে দে খেত খেত গরে। এ হযরত মুয়াজ্জিন আজান দের, খোদারে এতে কে লইয়ে আশেকে রসুল চুম খাইলে। কিন্তু তার গইন শিক্ষা দেনা ঠেসারানি, কুকুরর ডইল্যা চু চু গরর কা, বেটারা হেন গরর কা। আরে তোরার হন অবস্থা তোরা যা গই। আর ওই ইমাম শেরে বাংলার অবস্থা যা গই। এন্তেকালর পরে কেমনে দে, কেমনে দে, কেমনে দে। তোরা মেহল্লি অলরে ডাকি ডাকি হইয়ে দে, হতক্কান কাম গইজ্জিল, হতক্কান গামছা। আজি পর্যন্ত বাঁশখালীর জমিনত 50কান নুরুর গামছা আছে দে। ইমাম শেরে বাংলার কি নাম হইলে কাম ফুইজ্জে রে, বড় গরি কও, সুবহানাল্লাহ। কেমনে দে? মরা মানুষ গামা না, জেতা মানুষ গামা না? তো জিন্দা রে? তোরা তো গামানি দূরর কথা, মুতি মুতি গিয়ে দিতে হবে। আগে মুতি গিয়ে দিতে হবে। সুন্নি বনো গই, ইমানদার বনো গই। কেউ আঁরে দেখ করে না করে, ইয়ে লাইফ আরে নয়। আর বসে আসি, দেখ করে না আসি না। টিয়া ন দিলে কি আর যায় আসতেন না? আর টিয়া আল্লাহ আসি দি। ও দেখ করে না আপনার ফোনে। সালাতুল্লাহ। সুন্নি বনো গই। সাইয়েদনা ইমাম হুসাইন, সাইয়েদনা আলী আসগরর রক্তর বদলা, এই আশিকে রসুলরে হাজার হাজার লক্ষ লক্ষ ফার গরাইবার লাই আল্লাহর কাছে দোয়া গইজ্জিল। আল্লাহ দোয়া কবুল গইজ্জে না, না গরে কও চাই? কারণ ইমাম হুসাইনর দোয়া কবুল অইলে আর কার কেন অইবো? এরা মজলুম। ও কথা আছে। বুলে, ওয়াই করে প্রতিদিন গল্প করিব না। 11:45। একটু নেব। আমার মানে মিলে নেব না। খালি এক ডবল জুমা বরং করিব। আজকে সারা দিন হনো রেস্ট নয়। মাদ্রাসার ডিউটি গরি 1টা বাজে বাইরে, আঞ্জুমানর মানুষ করতে দে পৌঁছে গেছি। আমি মেহমান। ইতারা আধা ঘন্টা 2 ঘন্টা কাটাইলাম। এরপরে বুখারী খতমর আরম্ভ হইছে, এর আগে কিনে হাজিরি দিয়ে দিত, কাপ চা খাইলি, আগে আর খতম হইতাম না, অন্য গরিব মেশিন দি ফরক, ফরিদর ট্রেনে দি, এই দুনিয়া তাইলে খরচ দিলে নি, খরচ কি? ওই ওয়াইজে ধরলে, এই বাক শক্তি আইছে কি দিন, অনরা দোয়া গরন দেন, কেনে গরি ফেলি দি, বছরকে বছর। তা যাই হোক, ইমামে আলী আসগর পর্যন্ত স্টেশন ইয়া। আঁই এক স্টেশনে পৌঁছি। ইমামে আলী আসগরর পরে ইমামে আলী আকবরর শাহাদত, ইমামে হুসাইনর শাহাদত, ইন লইতে ইক্কো যাইলে আরো 3 ঘন্টার পরে আসতো। আবার ইমামে হুসাইনরে শহীদ গরনর পরে নুরানি সর মুবারকরে লইয়েরে এজিদিয়া অলে যে এজিদর সিংহাসনত গেইল গই, কি কি হন অবস্থা গইজ্জিল, কেন কেন গইজ্জিল, এই কারবালা আসলে যদি সিরিয়ালি হইজ্জে নে, সপ্তাহে ফুরাইবো না বাজান? ফুরাইতো না। কিন্তু যেতা